จมเรียบสู้บองโอนกรมจมนมแตงออกนี้รีรีทไงบอสัตงานนี้ขยมจองใจใจจมูกหนึ่งบองโอนอมปีตุ่มนบดังการในกาตุกจัดแปรตุ่มนบดังการมวยนี้หนึ่งเลิกตึกจัดยืงนอเปได้ยืงจูปเตียนหนึ่งปัญหาหายเวียพองได้หนึ่งเลิกตึกจัดยืงนอเปได้ยืงเมียนศึกได้สอกสารคือกรมออยยืงบานพลิกดอกแปรอันจังตุ่มนบดังการนี้คือตะเซดอยลาดมวยอ๋องได้กวาดเมียนบอดปีศาจจมูกหนึ่งปะอ๋องជាមួយនឹងព្រះហើយគាត់បានសរសេរទំនប់ដង្កើនេះឡើងដើម្បីយើងទាំងអស់គ្នាបានទុកចិត្តព្រះទាំងស្រុងនៅក្នុងជីវិតរបស់យើងនៅពេលដែលយើងប្រសូតចេញអំពីផ្ទៃម្ដាយមកគឺយើងតែងតែទុកចិត្តនិងពឹងពាក់ទៅលើឪពុកម្ដាយរបស់យើងទាំងស្រុងភាពជាទារកយើងមិនអាចធ្វើអ្វីបានទេក្រៅអំពីការពឹងពាក់ទាំងស្រុងទៅលើឪពុកម្ដាយរបស់យើងទាំងការហូបចុកទាំងការស្លៀកពាក់ទាំងការថែទាំនិងអ្វីគ្រប់យ៉ាងដែលយើងត្រូវការគឺឪពុកម្ដាយរបស់យើងជាអ្នកផ្ដល់ឲ្យនៅថ្ងៃនេះយើងនឹងរៀនទំនប់ដង្កើនឹងហើយបន្ទាប់ពីការដែលយើងសិក្សាជាមួយគ្នានោះយើងនឹងដឹងថាហេតុអ្វីបានជាគ្រឹះបរិសុទ្ធរបស់យើងត្រូវទុកចិត្តលើព្រះទាំងស្រុងទោះបីជានៅពេលដែលយើងរស់នៅលើផែនដីទោះបីជាពេលវេលាដែលយើងនឹងទៅនៅជាមួយនឹងព្រះអង្គនៅឯឋានសួគ៌គឺការទុកចិត្តរបស់យើងគឺមានរហូតពេញជីវិតរបស់យើងទាំងស្រុងដែលយើងរស់នៅប្រចាំបច្ចុប្បន្ននេះផងដែរអញ្ចឹងមុននឹងបន្តការសិក្សាសូមបងប្អូនអរគុណបានសម្រួមចិត្តអធិដ្ឋានជាមួយនឹងខ្ញុំបងម្ចាស់ដែលគុណគោឋានសួគ៌ទូបង្គំសូមអរព្រះគុណទ្រង់ដែលទ្រង់បានប្រទាននៅពេលវេលាឲ្យទូបង្គំទាំងអស់គ្នាបានសិក្សាព្រះបន្ទូលរបស់ព្រះអង្គសូមព្រះវិញ្ញាណបរិសុទ្ធបានគង់សន្ធិដ្ឋដើម្បីឲ្យទូបង្គំទាំងអស់គ្នាបានយល់ហើយសូមព្រះអង្គបានធ្វើជាគ្រូបង្រៀនដល់កូនរាល់គ្នាផងដែរទូបង្គំសូមថ្វាយគ្រប់ការទាំងអស់ក្នុងនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនសូមបងប្អូនអរគ្នាបើកព្រះគម្ពីរជាមួយខ្ញុំនៅក្នុងព្រះគម្ពីរទំនប់ដង្កើនជំពូក23ខ1ដល់ខ3ថ្ងៃនេះយើងនឹងសិក្សាព្រះគម្ពីរទំនប់ដង្កើនជំពូក23ដែលបែងចែកជា3ចំណុចដែលខ្ញុំចង់ចែកចាយជាមួយនឹងបងប្អូនចំណុចទី1នៅក្នុងព្រះគម្ពីរទំនប់ដង្កើនជំពូក23ខ1ដល់ខ3បានចែងថាព្រះយេហូវ៉ាទ្រង់ជាអ្នកគង់វាលខ្ញុំខ្ញុំនឹងមិនខ្វះអ្វីសោះទ្រង់ឲ្យខ្ញុំដេកសម្រាកនៅទីមានស្មៅខៀវខ្ចីទ្រង់នាំខ្ញុំនៅក្បែរមាត់ទឹកដែលហូរគ្រឿនគ្រឿនទ្រង់កែប្រលឹងខ្ញុំឡើងវិញទ្រង់នាំខ្ញុំទៅតាមផ្លូវសុចរិតដោយយល់ដល់ព្រះនាមទ្រង់ចំណុចទី1ដែលស្ដេចដេវីតចង់ចែករំលែកជាមួយយើងអំពីបទពិសោធន៍របស់ទ្រង់ក្នុងការដើរជាមួយព្រះនិងរបៀបថាតើហេតុអ្វីបានជាយើងគ្រឹះបោសັດត្រូវការទុកចិត្តលើព្រះគ្រប់កលៈទេសៈចំណុចទី1គឺដោយសារតែព្រះយេហូវ៉ាជាអ្នកគង់វាលនៃយើងនៅពេលដែលព្រះប្រអងធ្វើជាអ្នកគង់វាលរបស់យើងហើយយើងធ្វើជាជាមរបស់ទ្រង់អ្នកដែលដើរតាមព្រះយេស៊ូវគ្រីស្ទគឺជាកូនជាមរបស់ព្រះអង្គហើយយើងដឹងអំពីធម្មជាតិនៃសត្វជាមគឺជាសត្វមួយប្រភេទដែលយើងអាចហៅថាជាសត្វដែលល្ងង់ក៏អាចថាបានពីព្រោះសត្វជាមពេលដែលវាវង្វេងវាមិនអាចស្វែងរកផ្លូវទៅផ្ទះវិញបានដោយសុវត្ថិភាពនោះទេឬក៏យើងពេលដែលវាខ្វះអ្នកគង់វាលសត្វជាមនឹងគឺនឹងប្រកបទៅដោយគ្រោះថ្នាក់វាមិនអាចការពារខ្លួនបានដោយខ្លួនឯងនោះទេសត្វជាមដែលមានជីវិតដែលល្អលទ្ធផលនៃជីវិតសត្វជាមដែលល្អលុះត្រាតែមានអ្នកគង់វាលដ៏ល្អបើសត្វជាមនោះមានអ្នកគង់វាលដ៏អាក្រក់ដូច្នេះសត្វជាមនឹងប្រកបទៅដោយគ្រោះថ្នាក់ហើយជាមនឹងមិនបានคลายទៅជាជាមមួយដែលល្អសម្រាប់ណារស់នៅក៏ដូចជាផលប្រយោជន៍នៅក្នុងអនាគតបានឡើយអញ្ចឹងជាមដែលល្អគឺជាសត្វជាមដែលមានអ្នកគង់វាលល្អដូច្នេះហើយនៅពេលដែលព្រះប្រអង្គធ្វើជាអ្នកគង់វាលរបស់យើង
คือที่มุ้ยพระองค์บำเพ็ญดำเราการะบาดยืนบองโอนดังออกนี่นาทีนี้เปรียนาทีนี้สไลด์ดาวิดบานปราบยืนถาเราไปได้เปรียบานฟื้นจีเนะกงวิระบาดยืนนู้นาคลองเปรียกปีบานปราบยืนถาคือขยมมันขวาเอาไว้ลายตอนนาทีนี้สไลด์ดาวิดจ้องนี่ยียังดุยมาได้ให้เราไว้บานจีสไลด์ดาวิดนี่ยีถาเราไปได้เปราะจีเนะกงวิระบาดกอดระบาดตรงแฮดไว้บานจีสไลด์เดวิดมันควาเอาไว้ลายมูลแฮดเราไปได้เปรียบประองจีเนะกงวีระบาดยืงนู่ประองตรงดะนอมยืงตอกกันตีสมระให้ประองดะนอมยืงตอกกันตีกันแรงได้มีนตึกโฮกรืนกรืนให้ประองคือจีเปรียได้แก่ประเลิงยืงเราไปได้ยืงทุกข์เราไปเลยยืนเมียนปัญหานุประองกายประเลงยืนประองอายุเมียนสันติเพียบนกนองเพลาจัดให้ประองคือจินเนนอมเพลายืนต่อการศึกษาสุจริตต่อการเพลาดอตรมเตาบอมปนโรคนี้เปียธายืนเปียธาขย่มมันคว้าไว้ไหลนี่เมียนในธากาได้ยืนสกอบสกอลนู่มันเมนโมอัมปีตรอบสัมบัติรบบ่อยืงหนึ่งรบบ่อได้ยืงเมียนนุตีเปียดาทาขยมมันคว้าไว้ลายนี้คือสัมดาวตัวเลือคือนอเปได้ชีวิตรบบ่อยืงเมียนแปรเพียบสกอบสกอลมันเมนบานโมเปียไว้ได้ยืงเมียนเต้ปันแต่บานโมเปียไว้ได้ยืงเมียนแปรบ้านนอเปได้ชีวิตรบบ่อยืงเมียนแปรชีวิตรบอยืงหนึ่งมีนเอาไว้ไว้แต่งออบองปอนกุบเนียเป้ได้ยืงมีนเปรนู้ยืงหนึ่งโรคเคยเอาสิกระไดอมนอดับปิดประกอบยืงหนึ่งโรคเคยสิกระไดสงบดับปิดประกอบยืงหนึ่งโรคซอกสวัสดิพีดับปิดประกอบปีปลัวเปรประองคือจีประพบในสุเพียงกลประองคือจีเปรในสิกระไดสกสารหายประองคือจีเปรในสิ่งใดสลายหนึ่งสอกสวัสดิพีบสำหรับชีวิตยืนโดยเช่นนี้บาสันบายืนโรคเคยประอังโดยจีโรคเคยประพบในสิ่งใดแตงอ่อนนุพองได้บองปอนแตงอ่อนนี้มันเติมแต่เปรียเจียมจ้าประอังคือจีเนะกงวีรบายืนนุเต้สไลดาวิดกับบานปรับยืนมวยเตียถายืนมีนเปรียได้ประอังคือจีประอังสังครูนกน้องชีวิตบ่อยยืงนกเปย์ได้ยืงจูบตุกลำบ้านกเปย์ได้ยืงไปโชว์มกจีมวยหนึ่งสิกระไดสลับนกน้องคอบันตัวไลท์เดวิดบานปรับยืงหานกน้องประกำปีตุ่มนกดังการจุบปูมาไผ่ใบคอบุ๋นบานปรับยืงท่าตัวบาตูบังกลมด่ากัดชะลอนมในมันลบสิกระไดสลับกระดอยกวงแต่เหมือนคลายสิกระไดอักเกราะนาเลยตบตรงกวงเนาจิมุยหนึ่งตูบังกลมปรนงหนึ่งดำมองรบบตรงกำซานจัดตูบังกลมมองปนรอคนี้เราไปคลายเราไปได้ยังมีนปรองจีเนกงวีรบอยังหายยังกึศทาปรองหนึ่งปอลาวีได้ยังเต้าก้าหายยังกึศทาเราไปได้ปรองดั้งนอมยืนต่อการเวียสมาคิวใจต่อการตึกโฮกรืนกรืนออยยืงบานสมระนู่ยืงก็ต่อซาดาประองปันไตชีวิตระบกหรือบอสัตมันเมนจีชีวิตได้แตงแต่งีสูรโฮนุเตเนาทีนี้สไลด์เดวิดบานปรับยิงถามชีวิตยืงจีคริสเตียนพองได้หนึ่งชลองกัดจระพนมในมันลบในสิกระไดสลับคือจระลงพนมในสิกระไดสลับชีวิตระบายืงเปรียบโดยเจียจระลงพนมได้มีนเตี๊บมีนขบวกหายยืงหนึ่งไปชมมกจีมวยหนึ่งปัญหาโดยใช้สมบองปนอคณีบาลจองจำถาเนาเป้ได้ยืงมีนสิกระไดสกสารก็ยืงเนาจำเปรียก็ยืงเนาจองจำเราไปปล้องปีปล้องเนาเป้ได้ยืงมีนตุกลมบะสไลด์เดวิดกับปรับยืงถาส้มอ่อยยืงจองจำเปรียพองได้เนาทีนี้สไลด์เดวิดมันปรับยืงทางเนาเป้ได้ยืงจูบตุกลมบะเอาไว้ได้สำคัญ
มันเมนจีตุกลำบากนุ่งตีมันเมนจีปัญหาหนุ่งตีปัจจัยไว้ได้สำคัญได้ยังเกิดดอลนุคือชีวิตต่ำมีนระบาดเปรี้ยนกนองตุกลำบากระบายืนปีพรัวประสันบายืนจูบตุกลำบากให้ยังเอามีนวัดต่ำมีนระบาดเปรี้ยนุทัวเอาจุ่มเนื้อระบายืนบานการลางทัวเอาจุ่มเนื้อระบายืนบานนกจูบจีมวยหนึ่งสกัดสัญญาระบาดเปรี้ยบอมปอนรอคณีบายืนจีเนจื้อประอองยืนรมปังกึดแต่เลยชีวิตประกอบแต่ดอยสิกไรสกสารนู่ยืงนึ่งมันบานรีจำรานนักน้องสิกไรจำเลือนตีโดยชีชีวิตบอกขยมตัวบองปนรอคณีขยมรู้เน่าชีมวยนึ่งอปุกมาได้จริงจำให้ชีวิตมีนกาหลุมบ้าบรรโตกาศึกษาชีมวยนึ่งระตะเพียบได้ครูนมีนให้ขยมปรังปลายต่อสู้นักน้องชีวิตให้ตุกจัดดับแปรเราโฮดดอกยมบาลเรียนจบให้เรียบกาให้บรรทออการศึกษาภายในประเทศกัมพูชาให้เราโฮดดอลบาลโมปฏิคมายึงวิ้งเพื่อการถวายปรองเพราะฉันบอกยมกันเละมือต่อไอจีวัดบอกยมกาลเปียติตะกาลนุ๊กเพื่อขยมมันซอกสลายนึ่งมันตุนยมปีเวียสนาเราบักลุนลายปีปลัวตุกลมบ้าได้ขยมเหมียนคือเทวอขยมเรื่องม่อมเทวอขยมคลายตัวจีมนุสอบไงเทวอขยมบานคลายตัวจีเนี่ยบำราปรองดอเรื่องม่อมบอมปองรอคนนี้นอเป้ได้ยืงจูบแต่สิกได้งีสูลนุจุมเนื้อระบายยืงหนึ่งมันบานบังเกิดพอพลายตีหายตุ้ยตัววิ่งนอเป้ได้ยืงจูบตุกลมบ้ายืงหนึ่งมันตู้ดอแปรให้เราไว้บานจีปรองมันเอายืงเหมียนสิกได้สอกซานปันแต่นอเป้ได้ยืงจูบตุกลมบ้าหายยังมีนเปรกงเน่าจีมวยนุ่งนึงทัวเอาจมเนื้อยังบานเรื่องมอมนอเป้และยังมีนปัญหาจงกงเราบ่ยังลูดต่อการพระองค์หายตู้ลองวาต่อการตรงหายทัวยังนึงพระองค์เน่าเกี่ยจีมวยคณีกันแต่จัดสนับพองได้โดยฉะนั้นกุมอ้อยยังรุมปึงกึศหาพระองค์กรันแต่จีเนกงวีเราบ่ยังปันแต่เราจองจำท่าจมน้อยตีปีพระองค์ก็จีเปรกได้จีเนกาปีนึงจีเนจุยสังกรูยืนพองได้สไลด์เดวิดบำปรับทาตัวบากวดดานกนองเจาะพนมในมลบในสิกไรสลับกระดอยกงแต่มันคลาดสิกไรอักเกาะนาลายปีพรัวเปรียบานกงเนาจีมวยบอมปอนรอคณีสับไงนี้ยังจูปเตียจีมวยหนึ่งปัญหาจันปัญหากรูซาปัญหาเซตเกตปัญหากาเงียปัญหาการตุ่มเนื้อตุ่มนองหายปัญหาและท่อมและยืนกับปุ่งแต่จูบประเทศแต่งอักเนียคือชีจุ่มือโควิดอับรำบุญปันแต่บองปนเตาจองจำตาตัวใบจียังมีปัญหาเราโหดเราไปชมมุกจมูกหนึ่งสิกได้สลับกระดอนปันแต่บอสันบายยังมีเปรี้ยกงเนาจมูกยืนยืนหนึ่งในยีโดยจิตสลายเดวิดท้าแต่เหมือนคลายสิกระยากระนาลายใต้ขยมเหมือนคลายสิกระยากระนาลายปีพรุ่งสไลด์เดวิดบันเดิงทางโนเป้ได้ก่อนไปชมมกจีมวยหนึ่งสิกระยสลับคือก่อนมีนสันเตพีบปีพรุ่งเปรียชิมจ้าคือจีเปรย์ในสันเตพีบให้ปองคือจีเปรย์ได้อัดดอลจีวุฒซาจิตไม่ดอกก่อนหลังวิ่งจมน้อยตีใบยังอ่านนกนองคอพรำหนึ่งคอประมุยประกอบปีตำรวจดังการจุปูไพใบคอพรำและคอประมุยตรงเรียบตกนมกตูบังกลมจมปูปุกมังสตราพองตรงจะเปล่งเรียบเลือกกระบาตูบังกลมเป็นในตูบังกลมก็เป็นเฮียประกอบเจียสกไดสับรอหนึ่งสกไดเมตตากะระนาหนึ่งจอบตามขยมรอแต่ไงดอราบดอกมวยชีวิตขยมหายขยมหนึ่งนกน้องดำหน้าในปริยหัวจีเรียงดอราบตือนกตีนี้ดักเดสดักดาวิดบานบอระย้ายอมปีดำหน้าในแปรปีแปรของปีตุนตุนการจุบุ่มเผยใบปีคอมุ้ยดอลคอบุญดักดาวิดยามปีบอดปีซอดบอกว่านกเลือผ่านใดนกเลือผ่านใดยืนหนึ่งจูปเตียสิกไดซอกหายกันหนึ่งจูปเตียเนาปัญหานี่คือจิลตะพอลในอำเภอบาป
ปันแต่ไงมุ้ยก็ยังหนึ่งมีนบัดไปสอดนอกกันไล่มุ้ยติดกราวปีแผ่นใดคือเจียนโนโก้ท่านสู้ได้เปรียบานเรียบจอมออยืนนอกที่นี้ไล่เดวิดบานปราเปียตรุงเรียบโตนอมกตูบังกลมคือสำดาวตัวเลือกเปรียเจียมจ้าหนึ่งเรียบจอมปีที่จุบเลียงดออเนี่ยนาได้ตุกจัดเลือกพระองค์ได้ออเนี่ยนาได้ปึ้งดอพระองค์นอกน้องเปรียกปีบานในเยปีปิธีจุบเลี้ยงจิจารันเราไปได้ยืนบานสวัยรุเปรียจีบิเซแต่โตงตัวหนึ่งกนเปวงเวงนอกน้องเปรียกปีลูกาจุบุกดับพรำบานปรับยืนอัมปีปิธีจุบเลี้ยงเราไปได้กนวงเวงบานตลอดเต่าแอบปุกวิ่งให้เอาปุกบานเรียบจอมปิธีจุบเลี้ยงอ้อยกอดปิธีจุบเลี้ยงมวยอย่างท่อมเรากรีจังกรอยในแผ่นใดกี่ฮาวท้าปิธีมงคลการในโกนเชียมเราทั้งไงนู้คือเจียปิธีออบออซาโตได้เปรียเจียมจ่าประองบานมีนเจจุมเนี่ยเลอเสกไรอักเกราะเลอปัญหาเราเลอลูกไก่เจียปิเซประปวนศาสนาประปวนดะนอมเราขนมบาบิโลนเปรียกปีวิวรณะจุมปูดอบลำบุญคอมุ้ยบานปรับยังท้ากรอยนุ่มหมอกขยมลือสำเลงอย่างคลั่งรบบอมนุ่มมุ้ยวงดอทมเนาทานสูถ่าฮาเลลูยาสิกได้สองครัวเสรีละอ้อนึงปริเจสดานุชีรบบอพองเปรี้ยในยืงรอขณีหายตบัดสิกได้จุมนมจุมเรียรบบอตรุงสัตแต่เปิดตรองหายสุจริตอย่างอ้อข้อประมุ่ยนุขยมลือโซโดจีสำเลงในมนุษย์มวยวงอย่างท่อมโดยโซตึกชานให้โดยโซโกลวนอย่างคลังถาฮาเลลูยาบัดเปรอมจ้าดอจีเปรียดามีนปริเจสดาบมพอดตรงซอยริลางหายโจลอยยืงอสบายให้ริริลางแต่งทวายเสรีลอดอตรงจ้อบัดบานดอลเปลเรียบวิเวียหะมงกลในโกนเจียมหายเพื่อเยียตรงบานเรียบคลวนเจียสลัดตรงประตีนอ่อยเนียงบานสมเลียบานสลิเปะสมปดเตอย่างหมดอาดให้พลือบัดสมปดเตอย่างหมดนุเจียสิกไดสุจริตโรบอปูบริษัทข้อประมุ่นเทวดากับพระมกยมธาโจสสเซธามีนโปหายอ่อเนี่ยดาเปรียบานฮาวมกบริภพกาโกนจิมก่อนในเยมกยมเตียธานี้จีเปรียบันตูลปุตโรบอกเปรียนี่คือจีบัดวิสัตมุยได้หนึ่งการล้างนาวไอนาโกทานสูนาวเปได้เปรียบองบัดทวีในสิกไดสังครูให้นาเปและปองบังจอบกาจุมนมจุมเรียนาอมเปออักระเตียงลายดาซาตังบานซาปรูให้หนึ่งเนตดาตามเวียนูปองหนึ่งรีบจอมปิธีมงคลกามุยดาปองคือจีโกนกำล้อให้ยืงจีเนตดาตามปองคือจีโกนกระมมคือจีเปรวิฮีรบอกแปรนกน้องประเพณีรบจุนจีดยูดาคือนกเปและปุเกมุนหนึ่งปุเกเรียบจอมปิธีมงคลกาโกนกำล้อได้เอาจีมวยหนึ่งอปุกเต้าแต่จะใจปิเตะปุกล้วนเต้าโจสได้ดังดังโกนกระมมหายคือเราแต่อ้อยบรรดากาหรือกับคันสลาดำใบอ้อยปุกเกบางคลายตัวจีกูสวามัยจีเพลากาให้บทต่อปีปุกเกบานจบเปี้ยรุ่ยหายก้นกำล้อบานอ้อยคันสลาหรือกับบรรดากาหายก้นกำล้อเต่ากาตลอดเต่าแอบเตี่ยวปุกวิ้งหายเต่าเรียบจอมกันแรงดำใบเปได้ปุกเกเรียบการรู้ปุกเกหนึ่งตระหนักที่นู่
จำนายไอ้คนกระม้อมคือเต้าตายเรียสาคลุ้นเอาไอ้เตี้ยเราบอกปุกลุ้นหายเรียบจำคลุ้นนักนองกาโจลปิธิกาโจรุงกาเราเป้ได้คนกับเราเรียบจำกันไรรู้เราจับสับกรุบหายตลอดมอไอ้เตี้ยคนกระม้อมวิ่งหายปิธิมังกรกาก็จับประดามเราเป้ลูกแต่มาดอกเราเป้ได้ปุกเกบานเรียบการุยหายปูเกบานน้อมคณีเต่าเนาไอกันแรงดาโกนกับล้อบานรีบจอมนกน้องเปรย์กับปีเปรย์สูมุนนึงปรองบานเยียงเต่าทางสู่ปรองบานมีนเปรย์บรรทุนเนาสิกไดสัญญาหายมุนนึงปรองมีนเปรย์บรรทุนเนาสิกไดสัญญาชมจองปราบบองโปนทางព្រះយេស៊ូវព្រះអង្គបានលះនគរឋានសួគ៌និងចេញអំពីព្រះវរបិតារបស់ទ្រង់មកផែនដីដើម្បីលួសបាបយើងដើម្បីចូលដណ្ដឹងយើងដូចគ្នាទៅនឹងកូនកំឡោះដែលចេញពីផ្ទះរបស់ពុកព្រះយេស៊ូវព្រះអង្គបានចេញអំពីផ្ទះជានគរឋានសួគ៌ពីព្រះវរបិតាទ្រង់ហើយមកបង់នៅខណ្ឌស្លាបង់នៅប្រាក់បណ្ដាការឯប្រាក់បណ្ដាការនោះគឺជាជីវិតរបស់ព្រះអង្គព្រះអង្គបានបង់ព្រះលិខិតរបស់ព្រះអង្គនៅឯកាវរីដើម្បីលួសយើងអំពីសាតាំងនិងអំពើបាបបដូរជំនួសយើងដើម្បីយើងបានជីវិតហើយនៅពេលដែលព្រះអង្គបានផ្ដល់រួចហើយព្រះអង្គបានសុគតហើយព្រះអង្គបានរស់ឡើងវិញហើយព្រះអង្គបានយាងទៅឋានសួគ៌ទៅរៀបចំកន្លែងឲ្យយើងនៅក្នុងព្រះគម្ពីរបានប្រាប់យើងព្រះគម្ពីរយ៉ូហានជំពូក14ខ1ដល់ខ3កុំឲ្យចិត្តអ្នករកគ្នាថប់បារម្ភឡើយអ្នករកគ្នាជឿដល់ព្រះហើយចូលជឿដល់ខ្ញុំដែរនៅក្នុងដំណាក់នៃព្រះវរបិតាខ្ញុំមានទីលំនៅជាច្រើនពុំនោះខ្ញុំបានប្រាប់អ្នករកគ្នាហើយខ្ញុំទៅរៀបកន្លែងឲ្យអ្នករកគ្នាបើខ្ញុំទៅរៀបកន្លែងឲ្យអ្នករកគ្នានោះខ្ញុំនឹងត្រឡប់មកវិញនឹងទទួលអ្នករាល់គ្នាឲ្យទៅឲ្យខ្ញុំប្រយោជន៍ឲ្យអ្នករាល់គ្នាបាននៅកន្លែងដែលខ្ញុំនៅនោះដែរអស្ចារ្យមែនទែនបងប្អូនអរគ្នាអ្វីដែលមាននៅក្នុងទំនៀមទម្លាប់សាសយូដាគឺបានកើតឡើងនៅក្នុងជីវិតរបស់ព្រះយេស៊ូវព្រះអង្គបានចេញថ្លៃបណ្ដាការលួសយើងចប់សពគ្រប់ហើយអ្វីដែលព្រះអង្គកំពុងធ្វើនៅពេលនេះគឺជាការរៀបចំកន្លែងឲ្យយើងរាល់គ្នាគឺជាដំណាក់របស់ព្រះហើយយើងដែលជាកូនកំមុំរបស់ព្រះអង្គដែលនៅលើផែនដីនេះគឺព្រះអង្គចង់ឲ្យយើងត្រៀមខ្លួនជាស្រេចនៅពេលដែលព្រះអង្គយាងមកលើកទី2នោះពិធីមង្គលការកូនជាមដែលជាកូនកំឡោះគឺជាព្រះអង្គហើយយើងគឺជាកូនកំមុំនឹងបានរៀបការជាមួយនឹងសេចក្តីប្រៀបធៀបនេះគឺចង់មានន័យថាព្រះចាត់ទុកយើងជាកូនក្រមុំគឺព្រះអង្គសម្ដៅទៅលើភាពស្អិតរមួតដែលព្រះអង្គចង់មានចំពោះយើងព្រះអង្គចាត់ទុកយើងគឺជាប្រពន្ធរបស់ព្រះអង្គគឺមានន័យថាគឺព្រះអង្គចង់មានទំនាក់ទំនងជាមួយយើងយ៉ាងជិតស្និទ្ធព្រះអង្គនឹងយើងព្រះអង្គចង់ឲ្យយើងបានយកព្រះអង្គជាព្រះហើយយើងជារាជរបស់ព្រះអង្គដែលស្ថិតនៅអកាលជានិច្ចបងប្អូនរាល់គ្នាដូច្នេះតាមរយៈអវ័យដែលស្ដេចដាវីតបានដែលស្ដេចដាវីតមានបទពិសោធន៍នេះក៏ជាបទពិសោធន៍របស់យើងផងដែរបទពិសោធន៍ដែលយើងត្រូវតែជ្រៀងទំនប់ដំណើរនៃការទុកចិត្តនេះនៅក្នុងជីវិតរបស់យើងហើយទំនប់ដំណើរជំពូក23នេះភាកច្រើនគេតែងយកវាទៅច្រៀងនៅពេលដែលមានពិធីបុណ្យសពប៉ុន្តែខ្ញុំចង់ជម្រាបប្រាប់បងប្អូនរាល់គ្នាថាបទចម្រៀងទំនប់ដង្កើជំពូក23នេះមិនមែនត្រឹមតែនៅក្នុងកម្មពិធីបុណ្យសពទេគឺជាបទចម្រៀងសម្រាប់លើកទឹកចិត្តសម្រាប់យើងដែលជាមនុស្សមានជីវិតនៅរស់ដើម្បីរង់ចាំសេចក្តីសន្យារបស់ព្រះយើងរាល់គ្នានៅពេលដែលយើងមានទុក្ខលំបាក
ยืงเตาตุกจัดเปรียนอปีได้ยืงบานซอกซานให้ยืงกับเตาตุกจัดเปรียปีปลัวยืงรอคณีกับปงแต่รู้นอเลือผ่านใดนี้ได้ใจนักนองเปรย์ของปีตรงลูกดังการจะบุกมวยดาวบุ๋นได้ยึงปองบานทวีจีเนกงวิลยึงปองบานน้อมยึงปองยึงชกสำราปองบานน้อมยึงต่อการสมาวเคียกใจตึกโฮเกลื่อนเกลื่อนบรรแต่เปย์คลาคลองจีเวดบ่อยึงก็มีจูบตุกลมบ่าไปชมมกจีมวยหนึ่งสิกระไดสลับคือจีจระลงนุ่มในมลบในสิกระไดสลับจังขณะเปย์ได้ยึงรู้นาเลือผ่านใดนี้โสมยึงกับมอยพลิกลุนทาตีกันไล่มุ่ยเตี้ยได้ยึงหนึ่งแต่เรารู้เนื้อให้ปองหนึ่งจ้องรีบจอมปิดที่จุบเลียงสำหรับยึงกือเจียนโกทางสู่โดยชนะให้บานเจียปรียสุกรีนอเปย์และพระองค์มุ่นหนึ่งพระองค์เต้าบานเกยโยกเต้าชกาปรียสุกรีบานในเยอมปีปิดที่เลียงพระองค์มาจ้าอัมปีปิธีจุบเลี้ยงได้พระองค์หนึ่งเทวจิมวยืงนาวไอนโกทันสูนาวขนองเปรกัมปีมาทายจิปุกมาเพย์ประมุยข้อมาเพย์ประบุนบานใจทาแต่ขยมปรับเนรวคเนธาปีนิตมุกขยมหนึ่งมันพักปีพอพลายตุ่มเปียงใบจูเตเตดอราบดอไงนาได้ขยมหนึ่งพักจิตไม่จิมวยหนึ่งเนรวคเนนาวขนองนโกเปรโบเบดานในขยมข้อนี้พระเยซูพระองค์จะตนตึงรงจำนอทไงอนาคตได้พระองค์หนึ่งตัวตูตีนจิมวยหนึ่งยืนได้พระองค์หนึ่งบานรู้เนาจิมวยยืนให้หนึ่งเรียบจำพิธีจุบเลียงจิมวยยืนเนาไอทานสูให้คือจะไปบริยได้ยืนนอขนองดำหน้าระบอกเรียโดยจิสไลเดวิดกอดตนตึงรงจำรอแต่ไงขนองชีวิตบอกกอดได้กอดหนึ่งนกน้องดมหน้าระบอบเปลี่ยนจีเรียงระโหดตาบองโอนประมาณเนี้ยได้ไงนี่บองโอนอาติธานตู้โสมดอกเปลี่ยนหนึ่งทั่วกาสมรจัดตัวใบจะจุดวัดบองโอนเปรียบโดยจีนเอาเลยสมาวดอกเขียวใจก็บองโอนเอาแต่โยเปลี่ยนจีเนะดะนอมจีเนะกงเวียไปจ้ำชีวิตระบอบยืนปีโปรใบยืนจีมนุเพื่อการโดยครูนายดักน้อมโดยครูนายรัตพาจังกรอยคือเปรียบโดยจิตสัตว์จีมได้ละง่วงนอเปได้เวียจูบจั่วเจ้าคือเวียมันเกิดอมปีจรลงหรือกับจั่วเจ้าหนุ่มเต๋อเวียใบจิตได้โจลให้มันเติมแต่ได้โจลแต่เวียจีมได้นอปีกรอยเวียหนึ่งโจลเต้าให้หนึ่งสลับด้วยกินได้โดยชนะยิงเต้ากาเมียนเนะได้กงเวียระบายยิงคือจิตเปรอะให้บองโอนบานสำหรับจัตเต๋ตัวใบจะบองโอนมีนปัญหาย่างวิ่งเตียดกระดอยก็บองโอนเอาแต่ตุกจัดเปรียตัวใบจะบองโอนไปชมมกจะมวยหนึ่งสกัดได้สลับกระดอยก็บองโอนเอาแต่นี่ยีธาตัวใบย่อมเอาขนมลบจระโลงจระขนมในสกัดได้สลับก็ขย่มเหมือนคลายสกัดได้อักกระนุลายให้ตาบองโอนอายตุกจัดบานดีแต่บองโอนไอ้สัญญาบานตีถ้าบองโอนหนึ่งรุ่งจำกาเยื่อโมกระบอกเปรียจิลึกตีปีโดยจิสไลเดวิดได้จ้องนกน้องดมหน้าระบอกเปรียจีเรียงโรโฮดยมสังคมถ้าบองโอนหนึ่งทวีกาสมรัยจัดให้ตุกจัดเลือประอังเตียงสร้องโดยจีเตรุได้เติบแต่หนึ่งกาได้ตุกจัดเลือเอาปุ่มมาได้เตียงกาแท้ต้อมเตียงกาปอดจมในอาหารเตียงกาสลิเปะนึ่งเอาไว้กรุบยางระหดได้ยังทมทอดระหดดับพระเยซูคริสต์องค์ยิ่งโมจีเลติปีบ่บองโอนบานสมรายจัดสมบองโอนบานสมรวมจัดอาทิธานจีมวยนักยมบองจ่าได้คนโกฐานสัวตุบงกรมสมอประกุนตรงนักไงบ่อสัตว์นี้ได้พระองค์บานประตีนนอเปรโปดำใบอตุบงกรมตั้งออกเหนือบานศึกษากระโดยจีจำนายไปจีมวยนักตรวงบองจ่าเอ๋ยตุบงกรมรอกนี้เปรียบโดยจีบอดปิศาจระบ่อสไลด์ดาวิดได้แต่กดปึ้งเลือประองแตงสรงโยประองคือเจียแนกกงวิลโยประองคือเจียประองสังครูคือเจียเปรอะได้กาปีในชีวิตให้โยประองคือเจียเปรอะในสิกไรสัญญาได้ประองหนึ่งเตาเยี่ยงมอกให้ประองสัญญาทาป
พระองค์หนึ่งประทีนในชีวิตออกกาลให้หนึ่งนกโกทันสู่ได้จิตติกันไลน์ได้ตุ้มกลมออกนี้หนึ่งรู้ในชีวิตหนึ่งพระองค์ให้ตรงหนึ่งเพื่อจิตเรียบบัตุ้มกลมออกนี้ให้ตุ้มกลมหนึ่งเพื่อจิตเรียบบัพระองค์จีเรียงโรโหตุ้มกลมสมทวายไงบอสันนี้ก็ดูจิตการศึกษาเปรียบบรรทุลบัพระองค์เราคลองเนียมอมจ่าพระเยซูคริสต์อาเมน